으아! 까꿍! 귀엽다, 귀여워! 호키 남동생 정말 귀엽다! 나도 남동생 있었으면 참 좋을 텐데 아, 참! 근데 포키 엄마 배가 이만큼 부르셨던데 아, 그건 우리 엄마가 밥을 너무 많이 드셨나 봐 이렇게 발을 내밀고 디똥, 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 디똥 걸으신다 디똥, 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 디똥 어, 맞아! 우리 엄마도 내 동생 낳을 때 그랬는데 우와! 정말! 그럼 혹시... 아, 내 동생! 가봐야 되겠다! 슈우우! 우와! 어? 이 노랗고 예쁜 돼지 코는 내 코라고 닮았네! 어? 근데 또 남자니 여자네? 아, 미안! 알았어! 그럼 내가 맞춰볼게 아, 여동생! 아, 미안, 미안! 그럼 남동생? 어? 야호! 나도 남동생이 생겼다! 아, 흐흐흐흐흐! 아, 이게 뭐야? 아, 차가워! 아, 차가워! 아, 차가워! 아, 차가워! 아, 차가워! 브라더! 브라더! 우와! 내 단동생! 너무너무 귀여워! 귀여워! 아, beh! 어? 아, 만! 얜 또 누구야? 아, 너도 남동생 아, 미안, 미안 그럼 넌 여동생? 흐흐흐흐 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 우와, 그럼 여동생도 생긴 거네? 우와, 흐흐흐흐흐 아, 차가워! 아휴, 토야! 아휴, 내 동생들은 정말 못 말려 그래도 좋다 흐흐흐흐 우와, 아이고, 차가워 시스텔 시스텔 시스텔